రాష్ట్రంలో అమలవుతున్న పురపాలక చట్టాన్ని సవరించాలని తెలంగాణ రాష్ట్ర మున్సిపల్ ఛాంబర్స్ చైర్మన్ వెన్రెడ్డి రాజు సీఎం రేవంత్ రెడ్డిని కోరారు. గత బీఆర్ఎస్ ప్రభుత్వం హయాంలో నిర్వీర్యమైన అన్ని వ్యవస్థలను గాడిలో పెడుతున్న సీఎం పురపాలిక వ్యవస్థ ఉనికికే ప్రమాదకారిగా మారిన 2019 పురపాలక నూతన చట్టాన్ని పూర్తి స్థాయిలో ప్రక్షాళన చేసి స్థానిక సంస్థలను కాపాడాలని కోరారు. బీఆర్ఎస్ ప్రభుత్వం పురపాలక చట్టం తీసుకువచ్చి స్థానిక సంస్థలను నిర్వీర్యం చేసిందన్నారు. పురపాలక సంఘాల చైర్మన్ పదవులకు నేరుగా ఎన్నికలను నిర్వహించడం వల్ల సమర్థవంతంగా విధులు నిర్వహించే అవకాశం ఉందన్నారు. గత బీఆర్ఎస్ ప్రభుత్వం తెలంగాణ రాష్ట్రంలో 2019లో పురపాలక నూతన చట్టాన్ని తీసుకొచ్చింది. ఈ చట్టం వల్ల పురపాలికలు పాలక వర్గాలు నిర్వీర్యమై అధికారుల చేతికి అప్పగించి వ్యవస్థలన్నింటినీ దెబ్బతీసి ఉత్సవ విగ్రహాలుగా పాలక వర్గాలు ఉండే విధంగా చర్యలు తీసుకుంది. రాష్ట్రంలో అమలవుతున్న పురపాలక చట్టాన్ని తక్షణం సవరించాలని కూడా ప్రభుత్వాన్ని, ముఖ్యమంత్రి గారిని కోరుతా ఉన్నాం.